งนอกฝากฟัง แม่ใหญ่เอ้ย เด้อ บ่าวและสาวโลกา ให้เป็นผู้แต่ใดมา หากจันทามีข่าว ละไปดาวละมีแก้ว นางมาแทงดอกหาหมอง เอาเครื่องของอะไรเฮียน เสียนบ่แถมปุ่นบ่แตก หรือสิหัวเติมแดง นาง ว่าแล้วไปอดแจง สุนทรภาคธรรมา ใส่โวหารในเชิงตา ผูกสมัครกับนางนอ เจ้าผู้ทอที่สวย กันนี้กาผิวเพื่อใครนั้นเอ้ย ที่ก็เผยความใน หากเห็นใจยังเขียนเขต หากแทนปันดอกขีดกาย คำเดิม คือบัดเดี๋ยวนี้อ้าย หัวใจว่างเอกเกณฑ์ ขาดผู้ใจชมเชย ใครประสงค์อยากมีคู่ หาหนูแปลงทำให้ แมวบักดำสิของเกี่ยว หนูบ่แปลงทางเที่ยว แมวบักดำก็ต้องแย่ ละมาเว้าแม่นเขาเขียน ว่าแต่น้องดอกนั้นเตียง ไอ้สิ่งเนี้ยกะบงตา ขนังไข่ทอยา เส้นแล่นตำต้องกล้วย ขันนางเป็นน้อง เพียงสิขอเป็นหวย นางเป็นกำบวย เพียงสิเป็นน้ำแอ ขันนางหามดอกนางแพ เพียงสิขันเขาสอน เอาคนเฒ่ามาเก้าโอ คำ ญาติแต่เครือดอกผักโสม บ่จมใจกับผักสาบ ย่านแต่เจ้าผู้อาบน้ำ บ่แลอาย ผู้เกือกต้มแม่ เจ้าผู้พวนดอกโอม พี่ขอเดดอกมือเดดเสีย เสียงนอดอกเสียหมู จักกี่ตัวสิหาไป ขอใส่ใส่ตันหูทาง ป่าข้าวนาประสงค์ลา ขออาบน้ำห่วมห้วย ขอกินกล้วย แม่นห่วมมี ที่อยากได้ดอกนอนนี่ ไปใส่เมืองดอกผมแทน เอาไปแทนมุนมา อีกเมืองเอียงลาย บ่เอาไปให้เป็นนาย บ่เอาไปดอกเป็นข้า เฮาไปเป็นพันยา เป็นเอื้อยน้อง อีกเป็นแม่ บ่เอาไปเป็นแขก เอาไปเป็นคู่สร้าง นางสิเว้าว่าดังเด้อ เด้อ คันพอซื้อ อ้ายสิซื้อ เว้าซื่อ ซื้อจากหัวใจ เอาพอได้ ราคาแพง บัดแต่งงานดอกกินเลี้ยง คันเพียงตาหรือเพียงคิ้ว หรือเพียงหูหรือเพียงไหล่ คันเอาหลายเกินไป อ้ายก็สู้ดอกบ่ได้ พอแฮงน้อย แม่นจ่อยผอม เด้อ หรือสิเว้าดอกกอมกอม บ่เอาดอกกะลองเพย เจ้าผู้เตยนำกุม อย่าไล่ลวงลมดิน เอาสารสิ้นเป็นความเว้า เอาสัตย์จริงเป็นความกล่าว หรือหากว่าน้องสาว มีผู้จองขอดยา ละไม้เดียวให้บอกชาย เด้อ หรือสิตีดอกว่าอ้าย และมีแม่ดอกเสียตา ทั้งชะเลชะลาการ บ่อยากจงพระสงฆ์สอน หรือขวัญไม้ดอกแก่นหลอด บ่คือขวัญต้นไม้ดวง ก็ให้ว่ามา ที่อยากผู้เหตุเปื้อง ละเสียงเว้ามอมพัน การเลี้ยงยากับเลี้ยงสร้างนาเสียพระสงฆ์ใด คอยไขวาจา บอกให้มาอย่าอำเอิง ข้าบุญถึงอ้าย สิหันดอกเกี่ยวมา ละคือกันกับเสื้อขาว นี่ละแม่น้องสาว ที่ชายดอกแม่เยี่ยม นางสิมเว้า ว่าจังได้ นั้นดอกนาอันเดิมพันนา นี่ล่ะล่ะเอ้ย ความในจิตในใจของอ้าย เว้าสู่เจ้าฟังไปแล้ว เจ้าสิว่าจั่งใดน้องหล่า นี่ ชัดอยู่ครับ บัดนี้นะ นี่ละน้อโยมน้อ ละซอย ก้อยพาพี่สิเหตุงาน โอ้ยเล่นน้อยามได้ฟังวาจา มโนสายโอ้ยห่างกะลืมเกิดกะลืมงง แทบเป็นดวงเกือบ่พาย กายมาเอ้ยสัมโพเทือ พร้อมคือว่าดอกเป็นนางเฮือ บ่เคยถูกงัดหายหลองน้ำได้กี่ร้อย นี่ โอ้ยยายเอ้ย พันแม่นเป็นหน่วยของบ่เคยถูกผู้ใดตี เป็นนาดีบ่เคยคุยผู้บ่าวกายละหรือไกล เปรียบดังสายบ่เคยทางหนทาง เอ้ยบัดหน้าบางแต่เกิดได้ ยายมาถึงสิมีเทื่อนี้พี่สายเว้าว่าหอมนะ คันสิเว้าอ้อมค้อมเสียเงินบ่เคยกลัว กลัวความจริงไว้ทางในบ่แม่นคำโบราณนะ นางจึงเผยคำเว้าบ่อ้างเรื่องสองเรื่อง ในเมื่อวันคำ มาโตเป็นคำพาละเอาสิเก้าห้องนะ คิดก็ม่วนยิงน้องกะดูอยากแสนเขต มีคนเห็นว่าสมควรว่าสิพอได้ ตัดสินใจสตินาเคยมาจะเว้าเต้าดี พี่นางเอ้ย คันมักน้องอีหลี น้องบ่คิดน้องก็ยินดีด้วยว่าสู่คำว่าสู่คำนะ เจ้าผู้ว่าดอกลำอย่ามาลำแต่เพียงตา ย่านใส่จาแต่เพียงลมย่านบ่สมคือคำหาเงินนะ เพิ่นมาต้านบาเรียน บ่ทันโดนกะสิ้นซาก ปากบ่มีหัวรวมนะ ลิ้นบ่มีกะลูกย่างบ่เอิ้นมอง มองสิขายนะ เที่ยวได้น้องเอาได้เสมอดังโดยเดียว ขอเที่ยวทางความมัก แม่นอ่อนค่าสิทนกันเองนะ บ่สำคัญเอาเงินแบ่งความฮักแพงหลายกว่าอื่น พี่นางเอ้ย มือดีรวยโดนลื่น มือต่อไปอาจทุกข์ให้แม่นไผน้อย สิสองนั่นละ พี่นางเอ้ย โอ้ย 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 น้อง ครับ ผู้บ่าวเจ้าสายยิ้มก็ดี พี่มโนก่อนไปใส่เนาะยะก็ดี สายยิ้มก็บ่ดี โอ้ย ตายบัดนี้เนาะ ผู้บ่าวข่อยหนีจากข่อยแล้วยาย บอกเพียงสองสามคำ แล่นเข้าห้องน้ำพะนะ จะเข้าไปหา โอ้ย บ่แม่นตื่นแต่บ่บัดนี้ผู้บ่าวข่อยยาย ไอ้มโนเอ้ย จะเปล่าเข้าห้องน้ำนั่นน่ะ มาบอกกับกาลิกาก่อน คนละอ่อนซอดลูกสาวก็ผู้บ่าว ใส่ดูบัดนี้ แม่ยายเอ้ย จังสี่ล่ะ ผู้เสียผู้สาว ได้มาสากพ่อผู้บ่าวยายเอ้ย ก็พ่อเป็นพ่อสำนีสันตัวข่อยว่านั่นน่ะ จักสิว่าสันใดดอกผู้บ่าวข่อยนั่น ผู้บ่าวใหญ่เด้อยาย เบิ่งตั้งแต่ธรรมาสน์โลดคักปานใดผู้บ่าวข่อยนั่น จักใหญ่บ่ใหญ่ล่ะยายเอ้ย หรือว่าแต่คนใหญ่หรือแต่มาดน้อยบุ ข้อยก็คิดหนักอกหนักใจอยู่ดอกยาย อันจังซี่ข้อยได้ยินข่าวมาแว่วๆ ว่าจังซี่ซั่นเด้ยาย ได้ยินข่าวแว่วๆ ว่าจังใดว่าซั่นติ อันว่าแม่เขาตาบอด ยาย แม่เขาตาบอด อะ ก็เข้าทางข้อยตัวยายบัดนี้ เข้าทางแนวใดว่าซั่นติยายเอ้ย เขาตาบอด เฮาเฮ็ดหยังก็สิบ่เห็นนำเฮาแม่นบ่ยาย มึงละ มาแล้วบัดนี้ผู้บ่าวข้อย มันแม่นกินกาแฟขี้แตกเด้บุ เอาคุณพี่เบาๆ เลย เป็นห่วง ว่าจังใดก็ล่ะ อ้าว ความในอกในใจของกรรณิการ์บางเรื่องนี่ก็เว้าสู่อ้ายมานพไปฟังเบิดแล้ว อันจังซี่สะดอกเฮียง จังใด ที่พี่เว้ามานั่น กรรณิการ์ยังมีข้องอกข้องใจอยู่เรื่องหนึ่งซะนี่ ข้องอกข้องใจแนวใด เอ้า ที่พี่อยากได้น้องไปซอยเบิ่งพรมแทน เอาไปแทนบุญมั่งอีเบิ่งแยงบ่ได้ บ่เอาไปเป็นนาย บ่เอาไปเป็นข้า เอาไปเป็นภรรยาให้น้องทั้งเป็นแม่ บ่เอาไปเป็นแข เอาไปเป็นผู้สร้างความหมายอ้างว่าจังใดสะดอกคุณพี่ ที่พี่ว่าอยากได้น้องนั้นไปซอยเบิ่งพรมแทน ก็คือว่าดูสายแนนแม่คิงดอกของอ้าย เพิ่นอุปมาอุปไมยพ่อกับแม่น่ะเปรียบเสมือนพระพรหมกับพระแถนตัวนาง ที่ว่าให้ไปดูงูร้าย คือสมบัติที่มีอยู่ เพิ่นบอกว่าเปรียบดังงูพิษร้ายม้วนเข้ากับเครื่องของ เมียที่ดีก็คือน้อง เมียที่ดีก็คือแม่ คือบ่เอาไปเป็นแข คือห้ามก่อเหตุร้าย หาเรื่องให้วุ่นวาย พี่สิเอาเจ้านี่ไปเป็นคู่สร้างคู่สมซะเด้นะ เอาหมายความว่าจังเว้าอยู่นี่ อ้ายมานพนี่ มาบอกกับกรรณิการ์นี่ อยากได้น้องไปซอยเบิ่งพรมแทน เอาไปแทนบุญมั่งอีเบิ่งแยงบ่ได้ ไปเบิ่งพ่อเบิ่งแม่เจ้า ไปเบิ่งทรัพย์สมบัติที่มีอยู่ แม่น คือสิ่งเข้าของที่อยู่บ้านเจ้าว่าซั่นเถาะ จังซั่น โอ้ย อ้ายมานพเอ้ย คันพี่ว่าจังซั่นน้องก็ส่วนพอใจเด้ เอาจังซี่พี่ ว่าจังใด คันเจ้าฮักเจ้ามักกรรณิการ์นั่น กลับไปบ้านไปซองไปบอกพ่อบอกแม่เจ้าเด้อ มาขอกรรณิการ์ซะซั่นนะ ไม่หยังก่อน พอไม่เหมือนกัน คันจังซั่นนี่อ้ายมานพนั่น กลับไปบ้านไปบอกพ่อบอกแม่เด้อจ้า มาขอกรรณิการ์ บอกพ่อบอกแม่มากล่าวขอ ก็แม่นซั่นละเนาะ อัน ไอ้ถามอีกแล้วบัดนี้ จ้า จะหลายปานใดก็ค่าดองนี่ 180,000 เออ แม่นหยัง หลายโพดติ น้ำแห้งท่วมอยู่แม่ โอ้ย ยายก็ลืมไปเนาะ งวกซ้ายงวกขวา เห็นเลียอยู่บัดใด มันสงสัยน้ำท่วม อันจังซี่พี่ เอาลดใส่ปีใหม่ซะไปซั่นน่ะ เอาเท่าไหร่ ลด 50 เปอร์เซ็นต์ เหลือจัก 2,500 ย่าซักผ้าให้พร้อม ต้นเฮียนเดี๋ยวนี้ก็ได้ เอา คือว่าจังซั่น 2,500 ย่าซักผ้าให้พร้อม โอ้ย ให้น้อยให้หลายกรรณิการ์บ่ว่าสันใดดอก ขอแต่ว่าให้คำมั่นสัญญากับกรรณิการ์ เจ้านั้นต้องมาขอกรรณิการ์ตามประเพณีและสัญญานะ เอา บ่มีปัญหา ใจความมาว่าจังใดสิกลับมาเว้าสู่ฟัง สิไปบอกอีแม่ซะก่อนเด้อนางเด้อ จ้า หลังจากทั้งสองได้ตกลงกันแล้ว นายมานพจึงรีบกลับบ้านทันที เมื่อไปถึงบ้านของตนจึงออกเอ่ยเผยวาจาออกไปว่า หลับไป อีแม่นี่เนาะ หมาก็แฮงเห่า แม่ แม่เอ้ย แม่ เอาหัวเมียไปก่อนเดี๋ยวนี้ เป็นหยังล่ะลูกหลา หลับไป บ่ดอกคำเอ้ย มาแล้ว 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 เออ มาแต่ไสก็ล่ะแม่ลืม ไปหาเล่นสาวอยู่ครับ โอ้ ไปหาเล่นแส่เล่นสาว เออ ได้ความว่าจังใดล่ะลูกหลาบัดเนี่ย มีข่าวดีมาบอก ว่าจังใดคำเอ้ย เจ้าไปเล่นสาวนี่ เจ้าไปคุ้มใด เจ้าไปเล่นสาวซื่อว่าจังใดเดี๋ยวเนี่ยลูกหลา แม่จ๋าแม่ ไปหมั้นสาวให้ลูกที สิให้ไปหมั้นจังใด มันบ่ทันได้ฮู้หม่องไปอยู่เนาะ บ่ฮู้แม่ฟังเบิ่งลูกหลา ผู้เจ้าไปมักแม่นดำหรือขาว แม่นต่ำหรือเตี้ย แม่นสูงหรือจังใดซั่นดอกคำเอ้ย อยากฮู้ อยากฮู้ซั่นตั๊วลูกหลา แม่นเป็นลูกผู้ใดหลานผู้ใดซั่นเด้อ ฟังเด้อแม่เด้อ มันซื่อว่าจังใดซั่นเด้อ สิเว้าสู่ฟัง นางนั่นอยู่คุ้มใต้ อยู่คุ้มใต้ บ้านโชคชัยนี่ล่ะแม่ ชื่อว่ากรรณิการ์ ส่วนบิดามารดานางในเฒ่าตายนอกไปแล้ว กำพร้ากำพร้อย นางหางขาวอยู่หั่นแหละ หางผมแดงทั้งหน้าผาก ปากแปะแปะคือเจ้าขำโก้ว่าอยู่ใน ครับ ลูกนั้นนัดนางไว้สิเป็นเจ้าองค์ขอ นางบ่เอาราคาแปงแล้วแต่เฮาสิเอาให้ แม่สิเห็นชอบด้วยกับลูกชายหรือว่าบ่ ตกลงสาธรณ์ อ๋อ พอได้มีผู้ช่วยหุงข้าวว่าแต่งผ้า มักบ่แม่ เอาบ่แม่ มักบ่แม่ กรรณิการ์ภูมิใจว่าติ เออ ลูกแม่ใหญ่ศรีมีมาแถวโบแม่นบ่ คือจะมาถือทางมันตอนอีภาคลงอย่างนั้นนะ ไหนว่าซั่นนี่ ผู้สาวผู้อื่นผู้อื่นบ่อึดบ่อยากกลับไปมักมันเฮ็ดหยัง อีกรรณิการ์หั่น เอา มันก็งามแต่งแต่ตนแต่โต งามแต่ซื่อนี่แหละ เขาว่ากรรณิการ์งามแต่งแต่เนื้อแต่งแต่สี แต่ว่ากินนั่นบ่ห้วยหอมก็แม่นอีกรรณิการ์นี่ล่ะ จะได้ว่าจั่งซั่นเด้อ จะแม่นบ่ถืกธาตุมันคักซะ มันบ่ฮู้พุทโธพุทเฒ่า เห็นคุณครูก็บ่ไหว้ เห็นคุณนายก็บ่ถ่อมตัว เห็นพระสงฆ์องค์เณรบ่ฮู้จักนอบน้อมแฉ่งถือดังต่อตัว อีกรรณิการ์นี่จะแม่นบ่มักแนวมักโคตรมักเสียมันซะ มันปิ มันแต่งแต่พ่อแต่แม่มันบักกะลูกอีตุ่นปากมาคักก็ตัวอีกรรณิการ์หั่นจั่งสิว่าแท้ โอ้ย แม่มันแต่กี้แต่ก่อนนี่บ่แม่นธรรมดาเด้อ เรื่องเว้าพื้นคนเด้อ แม่อีกรรณิการ์นี่เด้อ มันเป็นจั่งใดก่อนเด้อ ขึ้นเฮียนเหนือลงเฮียนใต้เว้าพื้น แต่คนไปอยู่กลางสี่แยกพ้อผู้ใดมันก็เว้าพื้นเบิด แต่มันย่างสากมันทุกข์ใช้มันก็เว้าพื้นหลวงพ่อ แต่จั่งสิว่าแท้ ลูกมันสิไปไสเรื่องเว้าพื้นคนเดียวเนี่ย ฉะนั้นแล้วแม่ซะบ่มักจะลูกหลาน ต่อต้อยไปใส่ผู้อื่นบ่ได้อีกคำ เจ้าก็สิบ่พอไปหาหม่องอื่นติลูกหลาน กรรณิการ์นี่แม่ซะบ่มักจะเบิ่ง แม่สิเว้าให้ฟังคำเอ้ย บอกว่ามันกันนะ บอกให้มันเข้าหูเด้อ เป็นจะว่าแม่สิเว้าไหวบ่ไหวดอก แม่สิค้างอีกจักเทื่อเบิ่งกันนะลูก อย่าพาแม่เว้าดนเด้อ มันบ่าย 2 กว่าแล้ว นี่ บัดนี้ นา นี่ละเนื้อ โอ้ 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 มารดาไทย ไทย ปานตูเด้อเปิดบ้องเอ้ย แม่ใหญ่เอ้ย แม่นว่าตาของเจ้าของเอ้ย มันบ่มองนอเบิ่งได้ ได้ยินแล้ว อังกะใจแม่ใหญ่เอ้ย เอ้ย เอ้ย นะ โอ้ สิมาเด้อเป็นไทย มีนามว่ากรรณิการ์ อ๋อ มันจะสร้างให้สร้างขาดให้แม่ตัวนี้ โอ้ โอ้ สิมาเด้อเป็นไทย มีนามว่ากรรณิการ์ ส่วนบิดามารดานางได้เฒ่าตายนั้นเหมิดแล้ว มันคือบ่ตายนำพ่อนำแม่ สาธุหลวงพ่อ คนโยมเอ้ย ลูกชายว่านางกะขาวอยู่นั้นแล้ว เต็มผมแดง ทางหน้าผากปากแปะแปะ ทางบำบำหักคำโกง ดอกอยู่ในนะ มนุษย์เอ้ย ให้แม่ขอหาไว้ เอาไม้เอาไว้ทัน ยานมาทันการกิน สิบ่กินการนอนเด้อ อีก อันหนึ่งเนี่ย โบราณสอนไว้ ต้มเลี้ยงตามผากเรื่องหนึ่งไว้ เป็นยิ่งมารศาสนา เสียงเนี่ยคันมันก็แต่บ่สิเพี้ยเนี่ย ก็จักสิเป็นมากนักเสียเดี๋ยวนี้บ้านโชคชัยบ่อึดบ่อยาก ก็สักผู้เสียผู้สาวก็ได้ โอ้ย ลูกเมียเอ้ย เอ้ย เอ้ย ว่าเป็นจริงนะ บ่เป็นยายักยักว่ามันสิบ่พอฟังความมีตาลูกบ้านจะเอาอ่อนให้แม่ขออ่อนเลย อันสังฆาไม่พอผู้ใดว่าเอาสังยาลึกโลกเรื่องความสองคนพวกสินั้นอาจตื่นเงี้ยวอื่นเปิดยังไม่แข็ง จะได้จบปวดขาเนาะ และสมมติว่า คันสมมติว่าปวดจักหน่อยเด้อ คันว่าปวดขาข้อยก็สิบ่ให้เจ้าย่างไปหลายหม่อง สมมุติเด้อ แต่จะมาถือ เฮ็ดจั่งใดจะมาบ่ปวดดอกพะนะ เฮ้ย มันจะบ่เข้าข้างข้อยเนาะ จะย่างไปหามันเด้อ คำว่าไม่จ่ายใครมีค่าด้วย เอา บ่ฮ้องนำเขาก็ได้กินก็ได้ นี่เอง บัดนี้ นี่ละเอ้ย โอ้ย ความโบราณเพิ่นบอกว่า ปลูกเฮือนกว้างๆ โอ้ย พวกสิดังดอกขาด เรื่องแนวเฮ็ดฟืนแม่ไม้แห้ง สิเอาไม้เป็นมาก่อไฟ เอาโจทย์พิสูจน์ดูเบิ่งก็ได้ ตามเจ้าอย่างปัน อันที่มันนั่งกันแล้ว บอกว่าแยกคุณทะลุ โสสิเอาดอกไม้สร้างลึก ทางหลวงหลวงกับปิดเอาแนวเปิ้นกินกันเลี้ยงเอา สิเอาดินลึกมาเคียงโมลูกเมีย อันอาบน้ำกับเพื่อนลม อันในใจสะอาดเพียงนะ อดลองเฝ้าเบิ่งวันนั้นนะ เอ็นอันวันก่อนโอ้คนว่าอยากรู้ตอบดอกคนเมา เอาสั่งสาร หากสามเลี้ยงสิเดียวกินดอกปลาย่าง เสียเที่ยวทางต้องผู้เสียหนึ่ง เสียวเมียต้องหัวเมีย เสียเบิ่งทางต้องเบิ่งห่าง เสียเบิ่งนั่งต้องเบิ่งเมีย เบิ่งเนื้อ เอาเบิ่งเบิ่งเบิ่งสินทานมันไม่จังเพิ่งออกเงินดอกทองวันเดินนะทางเงินโอ้วันมาวันมาวันในวันคนดี ศูนย์ก้อนชาติยันก้อนเฮ็ดก้อนดอกเขียนไว้ ไม้กะมีเด้อไม้น้อย ไม้ยันเอ้ยกับไม้น้อย แบบจังซี่กะ แบบจังซี่กะสิเสร็จ กะคือจังบ่มามักคือจังซี่เถอะ หน้าสองคนกะสิยกให้หมด ลูกเนี่ยจังแบบนั้นบ่ได้ แม่มันบ่เป็นแนว โอ้ย มาเห็นกับ กับมันมันน้อย เงินไม่เอา กับมันเลย กับพวกนั้นนะ อันใดสั้นดอกเล็กนะ มานพเอ้ย อย่าเฝ้าด่วนเดินดอกไม้ลาย เอาเมียเด็ดจนตาย ภาคขยายโบราณเรา ว่าเอาดอกเมียน้อย บ่แม่นเอาดอกเมียเด็ด วันสองวันแล้วก็อยากน้อยกะลูกเกิดมา น้อยกะลูกเกิดมา จะต้องโทษน้องลาปล่อย ตามปล่อยดอกไป ยังเว้ยนะ อีกอันหนึ่ง หนึ่งบาทโต อันหน้าเดือดใจเสืออยากได้ปลุก หนึ่งเลี้ยงปลูก มาพอเพียงกันได้แปดรอบน้ำตา เสือโบราณลองดูนา เสือมันดาลองดูแน่ มนุษย์เอ้ย ตาลูกเอื้อมดอกน้ำแม่ บางมือติดน้ำลอย โยมฟังอ่อนเอ่ย แม่เอื้อนบันละเดือ ลูก สั่งลูกให้ดี ไอ้สิลงมันหม่องนี่ล่ะ เขาบ่มักเสื้อเขียวเนี่ยพันมัน โอ้ย เกิดเป็นมื้อเป็นวัน เวียกบ่งานการบ่สั่ง แดดมันก็บ่ออก แต่มันมันดอนปันค่อยดอน ปะตะเปียงเปียงแต่โตไม่ใหญ่ เล็บยาวด้วยสวยกว่า ปากแดงจึ่งครึ่ง มันสิไปเฮ็ดหยัง เป็นเสื้อผ้าหน้าแพร นี่ล่ะเจ้าฮู้จักบ่มานพ หมดบ้านโชคไซเขาฮู้จักหมด ซุมอีขั้นสมถ้วย แม่หยังก่อน อีขั้นสมถ้วย แม่หยังขั้นสมถ้วย มันเสียไว้หั่นล่ะ มันบ่ล้างจักเทื่อ กินไปเดี๋ยวมันก็เสียไว้นั่น ซ้ำกันกับ อสม. บ้านโชคไซ เออ โอ้ ตัวที่ตัวเด่นเนาะเจ้านี่ก็ได้ คันจังซี่มันบ่พอสิเพิงได้ แม่สิบ่ยอมให้เจ้าเอาอย่างเด็ดขาดลูกหลาน เว้าหม่องนี้ล่ะ สิแม่นถืกคำโบราณโบราณว่าไว้ก็สิแม่นถืกเจ้าละเฒ่าอันนี้ ตาบอดเว้าใหญ่ก็สิแม่นเจ้านี่ล่ะ ตาบอดเว้าใหญ่นั่นน่ะ ลูกหลาน นั่นอยู่เฮียนรู้จักซุอย่างซุแนวเอาโลด ปากเกินคำหนึ่งก็โบราณ สองคำก็โบราณ หูเจ้าซ้ำบ่บอดน้ำตาอยู่เลยเฒ่าอันนี้ มานพ เจ้าเป็นหยังจังค่อยว่าจังซั่น บัดว่าตั้งแต่จี้เจ้าคือสิบ่ด่ามารดา ความเจ้าเว้าตั้งแต่จี้สิบ่ด่ามารดา บัดอยากได้เมียมาโลดด่าทอเป็นตาหาย บัดว่าอยากได้เมียมาโลดด่าทอปานหยังแท้ ตนโตเจ้าก็คือจังบ่คิดเบิ่งดีๆ แม่ห่วงเจ้า แม่ย้านเจ้า คันเอามันมาแล้ว ย้านมันนึ่งข้าวให้เจ้ากิน เป็นย้านเฮือนก็บ่ปัด ย้านเสื้อผ้าก็บ่ซัก เวียกการงานเฮือนซานย้านมันหนักแก่เจ้า แม่เป็นห่วงเจ้า แม่จังบ่ให้เอา แม่จังว่าให้ไปเอาผู้อื่นซั่นดอกหลาย อย่าไปเอาหัวปอดมันต่ออีกันนี่กาเนี่ยคำเอ้ย ต้องบ่ใจขาดตายเนาะ เว้าซอยข่อย จะบ่ค่อยมักผู้นี้ก็สิเอาผู้นี้ จะสิมาห่วงมาห้ามหาสิแตกหยังแหละ ซ้ำผู้เสียผู้สาวแต่กี้แต่ก่อนแม่กับพ่อเจ้าอยู่นำกันก็บ่ได้มักกันดอกลูกหลาน ผู้เฒ่าต่อต้อยใส่กันก็ได้อยู่นำกันจนว่าเฒ่าตายจากกันดอก อันนี้ก็สร้างต่อมักอีกันนี่กา แต่ว่าแม่หังบ่มักนำ ไปเอาผู้อื่นซะเอาติ แลกจ้า แลก โอ้ แลกติ แลกตัวจังซี่ จ้า ตาบอดแม่มันแนวนี้ เขาเจ้าบ่เรียก นั่นคือเห็นอยู่เห็น ก็ย้านเขาจับหกใบเนาะ เขาก็แนมเบิ่งอยู่แล้วว่าสิจับไปหกใบบ่ซั่น อันนั้นเราว่าตาบอด อย่าสะเอาเถาะคำเอ้ย เป็นจังใดก็ตามสร้าง ให้ไปเอาผู้ใหม่ เว้าพื้นว่าคันแม่นเจ้าไปมักผู้ใดสิแต่งเพียงปานใด สินสอดแพงปานใดแม่ก็สิสู้ ซื้อให้พ่อใหญ่จานไปกล่าวต้านโอมขอไวๆ นี่ล่ะลูกหล่า เอาผู้ใหม่ซะเถาะเนาะมานพเนาะ เอาผู้ใหม่เนาะหล่าเนาะ อย่าเอาเถาะอีกกันนี่กาเนี่ยแม่บ่มักมัน อย่าเอาเถาะเนาะ เอาผู้ใหม่เถาะเนาะลูกหล่าเนาะ แต่กี้แต่ก่อนน่ะมันแม่นอยู่แหละ คำโบราณโบราณเขาเจ้าเว้าว่า ลูกเต้าบ่ฟังความพ่อความแม่ ผีแก่ลงหม้อนรกแม่นบ่ แม่น แต่ว่าซุมื้อนี้เขาบ่ว่าจังซั่นดอกเฒ่าอันนี้ เขาว่าจังใดล่ะ เขาว่าจังซี่ซุมื้อนี้ จังใดครับ ลูกเต้าบ่ฟังความพ่อความแม่ รถแก่ลงกรุงเทพฯ ซุมื้อนี้จักบ่ คือว่าจังซั่นเนาะครับ ว่าดูตนแม่เนี่ย ต่อแม่เป็นห่วงเจ้า เชื่อโบราณเพิ่นว่าย่างนำก้นผู้เฒ่าหมาบ่กัดซั่นเด้เดี๋ยวนี้ พ่อแม่บ่ฟังความลูกเต้า นึ่งข้าวกินเอง เจ้าจื่อไว้ คันบ่ฟังก็ได้นึ่งคือเก่าล่ะ บ่ว่าตั้งแต่นึ่งข้าวกินเอง ซักผ้าให้เขา ให้ห้องน้ำเช็ดตู้ให้เขา ว่าโดนเขาก็เอาหลานมาเลี้ยงซุผู้เฒ่าน่ะ แน่นอนล่ะลูกหลาน ไปที่เอาผู้นี้ ไปมักผู้นี้ มันแต่งมาก็ว่านอนนำข่อย บ่ได้นอนนำเจ้าแล้วเฒ่านี่ สิมาห่วงมาห้ามหาสิแตกหยังก็แล้วก็เดียวเดียว เว้าจังเว้าแม่นแม่สิห้ามตนตัวเจ้าก็บ่ฟังทีเดียวเนี่ยลูกหลาน บ่ฟัง ข้อยสิเฮ็ดจังใดล่ะแม่นาง ข้อยสมาคิดห่วงลูกแต่บัดนี้ บัดแต่กี้แต่ก่อนนั่นนะ เว้ากับแม่เว้าดีเว้าม่วน บัดอยากได้เมียมาจังใดจังฮ้าย จังใดจังหุนหันพลันแล่นกับแม่ปานนี้ สิเฮ็ดจังใดล่ะบัดเดี๋ยวแม่ใหญ่เอ้ย ข้อยสมาเหลียหมกใส่หม้อแท้ พ่อยังเลยสิว่าไปขอให้เขาเป็นบ่ แม่บ่ไปดอกลูกหลาน เว้าขึ้นว่าอีกันนี่กา แม่บ่มัก แม่สิเว้าคำสุดท้ายคำเดียวเลยว่า แม่สิบ่ยอมให้เจ้าเอากับอีกันนี่กาค่ะ คันบ่ไปก็นั่งตายอยู่นี่ ก็สิไปหาผู้สาวข่อย พอแล้วก็แล้ว บ่ว่าจังใดแล้วก็แล้ว ยังบ่ไปขอให้ข่อยอยู่ อย่าไปปล่อยแม่มาพักคนชราอยู่ บอกยากเลยแต่ ในคราวครั้งนั้นเมื่อยายตุลินีถูกลูกชายใช้วาจา ได้กล่าวให้เจ็บช้ำน้ำใจ นางเคยคิดว่าจะฝากฝังชีวิตไว้กับลูกชาย ในจิตใจก็สลายลง ยายตุลินีผู้ตาบอด จึงอยู่ด้วยความตรอมตรมก็มีนะกาลครั้งนั้น เขาขึ้นไปหาผู้สาวก็ไม่ใหญ่ เอาจังใดแล้วก็แล้ว บ่เอานำข่อยแหม นอนไปเนาะ ผู้สาวนี่ก็ได้ กา กาเอ้ย ลมบอยบอย เย็นใจลอย คิดฮอดผู้บ่าว โอ้ย เสียงผู้ใดล่ะเนาะ บัดนี้ กา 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 จ้า มันหลับไปแล้วเนี่ย โอ้ย เขาสิหลับจังใดเนาะ กะฟังข่าวดีอยู่ก็ได้ เออ มีข่าวดีมาบอก มีข่าวดีมาบอกเรื่องอะไรคะคุณพี่ ได้แล้วมื้อแล้วนะ ได้มื้อแล้ว เออ มื้อใดล่ะคุณพี่ ได้ข้างคืนก็ละ ข้างคืน แม่น คืนมื้อใดล่ะพี่เอ๋ย คืน 16 ค่ำเดือน 13 16 ค่ำเดือน 10 ฮะ อีหยังก็เว้าชัดๆ เบิ่งใหม่เบิ่งกันนะ คืน 16 ค่ำเดือน 13 อ่ะ บ้านไหนมีเดี๋ยวนี้ 16 ค่ำเดือน 13 น่ะ อย่างนั้นบ่มีนั่นล่ะ ก็เลยฟ้าวมาบอกนี่เดี๋ยวนี้ เอา จังใดล่ะคุณพี่ สมาบอกจังซั่น คือว่าจังซี่ ว่าจังใด เอาสองคนนี้คือบ่มีทางได้กันดอกซั่นเด้ล่ะ เอา เป็นหยังคือสิบ่ได้กันคุณพี่ เฒ่าอีเงี้ยนั่น บ่มักนำ เบิ่งแต่หม่องตีกัน เอา ปาดโธ่ ตีหม่องใดล่ะคุณพี่ ตีหนูหม่องใดคุณพี่ กินจิกหน้าผมแดงทั้งหน้าผาก เพิ่นว่ายิ่งแบบนี้ยิ่งมากแม่ผัว กินจิกหน้าผมแดงทั้งหน้าผาก เพิ่นว่ายิ่งแบบนี้ยิ่งมากศาสนายัง เอา ปาดโธ่ อีเฒ่ามันว่าปานนั้นติ โอ๊ะ ไอ้เนี่ยว่าจังซั่นติ ว่าจังซั่นแหละเนาะ ปากแปลกๆ ข้างมาบ้ำขำโกรธอยู่ในผมแดงทั้งหน้าผาก อีสาวไม่เห็นเอาเห็นแนว แนวมันบ่ดีบ่เพิ่นคนเก่งคือจังหยังนี่ก็ปานนาวานั่น หยอกได้นี่แม่นบ่ โอ้ย บ่ได้หยอกแล้ว ไว้ ไอ้มโน เออ ก็สิกลับบ้านกลับซองก็ให้คำมั่นสัญญากับกานิกาอย่างดีตัว ว่าสิเอาผู้เฒ่ามาอมมาขอ แม่น บัดเดี๋ยวนี้เจ้าคือเว้าต่างแท้ แม่นกานิกาปันไปหรือว่าจังใดคุณพี่ อ๋อ บ่ได้เว้าเล่นเว้าหัวแล้วอีหยัง เว้าอีหลีนี่ล่ะ เมื่อนั้นกานิกาหวมนะ ความเป็นจริงดอกอยากมี โอ้ยเด้อน้อง เด้อบ้าน เป็นข่าวดี กะเลยเป็นข่าวร้าย ความหมายมันกะพ่ายแพ้ โอ้ย ยายเอ้ย ตอนนี้มายาลี เสียเพได้ออกพา ทำเป็นเสียน้ำตา เอาน้ำลายเติมไป สยายเก่าดอกเผาโหน ออกอุบายขายข้าวต้ม ข่มความเครียดไว้ในใจ ญาติทั้งหลายไปก็เห็นว่าดี นำหน้าไปใส่ทุนนี้ แม่เขาตาบ่ดี บอกกี่วันก็คงมวย นอนในโรงได้อย่างดี เมื่อพระธาตุเสียที ทำคนล่วงหลอกลอยสายหูกระจาย ว่าแล้วเธอ ยาย มันเราก็สิทำกาให้เสียผู้บ่าวมันจะบาดกันนะ มันเป็นหยังคักนอคักแน่แท้ นามสกุล นามสกุลทองกูนี่แม่นแม่น ฟังเด้อ อีเต่าเด้อ เด็กกูก้าวขานามสกุลมึงแหละ เด้อ มันเหยียบคอมึงนี่แม่น อันแล้วก็สิทำท่าให้อีซี่อีซี่เสียผู้บ่าว คันบ่ให้ก็สิบ่ได้แม่นบ่ผัวยายเอ้ย หายากหาซาซา มึงเด้ออีเต่า มาแล้วเถิด อะไรจุมดอกคูณ เช็ดน้ำตาด้วยมือขวา ป้ายน้ำลายด้วยมือซ้าย สร้างมาเหลือกระใจหาย หัวอยากหัวละตาย ตายแล้วจังสิสวง อาหารแนวกินบ่ได้กิน อันแนวเคี้ยวบ่ได้เคี้ยวเลย อ้าปากคอย มีผู้ชายตั้งเครื่องลอย น้องบ่เชื่อกะใจไผ น้องเชื่อใจพี่มานพ แต่พบกันในวันนั้น เหลือแฮงหัน เหลือแฮงหาว เหลือแฮงคอยปานน้ำสิออกบ่ รอเท่าใดกะเกิดรอ รอเท่าใดกะเกิดรอน้อย ได้สร้างเป็นน้ำนาอีกนะ เนี่ย โอ้ย น้อง พี่มโน พี่มโนเอ้ย ถ้าพี่ไปน้องน้องคนเราวันละตาย อยู่ดีๆ เด้อซ้าย อย่าทุกข์จนฮ้อนฮ้อน คืนนี้กินข้าวแลงแล้ว ถ้าฟังเสียงแซวแซวก็สิเอิ้นบอกข่าวเด้ออ้ายมโนเด้อ ว่าผู้สาวพาลักบ่าวเอามีดจ้ำแทงเข้าระหว่างคอ ระหว่างคอจังซั่นล่ะพี่ วาสนาเฮาคือบ่มีวาสนาสิได้งัดทั้งงัดทั้งงัดกันแท้ ล่ะเอ้ย เข้าสิตาย สิสิตาย กันป่วยตายก็ได้ว่า สิมาแทงคอขาดเจ้าของตายบ่หอนแม่น พี่เขาบอกอย่างเป็นๆ ถ้าพี่บ่ได้น้องเป็นเมียซ้อน พี่บ่ยอม แม่นเฒ่าตาว่าดีมันสิเวดีน้องเด้อ สองก็ตามสั่งเถาะนาง คันแม่นอ้ายบ่ได้เจ้ากลับมาเงินมาซ่านนำมื้อนี้ อ้ายก็บ่ยอมเป็นเด็ดขาดคือกันวันต่อไป แม่นบ่พี่ แม่น แม่เพิ่นบ่พร้อม ย้านเพิ่นบ่เห็นนำ ย้านสติ ย้านคนลือซาไปอยากอายบ้าน แน่สุว่าให้น้องลาตายซะดีกว่า เศร้าตาตี้พ่อจนมีเศร้าแล้วอ่อนละอา กลับบ้านกลับซองจะไปซะไปพี่ ล่ะเอ้ย บ่เคยได้ยินเขาเจ้าบอกเขาเจ้าว่าติ ว่าจังได๋อ้ายมโน แนวผู้เฒ่านี่เนาะ สามมื้อดีสี่มื้อไข้ ใจดีเท่าบักฝ้าย ใจฮ้ายเท่าบักตูม ถ้าไปอยู่บ่แล้วเอาอกเอาใจลาวมื้อละเล็กมื้อละน้อย ลาวอาจสิใจอ่อนฮักเจ้าเองดอกนาง อ้ายว่านั่นน่ะ เอาหมายความว่า ว่าจังเว้าอยู่นี่ เจ้าสิลื่นคำอีแม่ แม่น สิเอากรรณิการ์นี่เข้าไปในบ้านในซองไปเบิ่งแยงผู้เฒ่า จังซั่น แน่ใจบ่ แน่ใจ แน่ใจติ แม่น อีหลีบ่ อีหลีเหรอเนาะ เอ้า คันอีหลีนี่ กนิกาก็บ่ขัดบ่ขีนจั่งใด ถ้าจั่งซั่นให้อ้ายมานพนั่น พากนิกาไปเหยียบคอย่าซะเด้อ โอ้ ไปเลี้ยงย่าซะเด้อ โอ้ ไปเลี้ยงย่า จ้า ละ จ้า เอาจั่งซี่ เอาจั่งใดพี่ เพื่อกันคำครหานินทา จั่งใดพี่ ของไทบ้านโชคชัยแฮ่งเว้าพื้นเก่ง จั่งใดซั่นนะ เอาจั่งซี่ เฮาบ่ต้องแล่นนำกันดอกล่ะ อ้ายว่าน่ะ เขาเจ้าสิเว้าพื้น สิเฮ็ดจั่งใดซั่นนะพี่ ขี่รถไปเลย ขี่รถไปเลย แม่น โอ้ย บัดนี้ล่ะแม่ใหญ่เอ้ย ข้อยสิได้แอ่วลั่นปัดลั่นปัดลั่นปัดมื้อแลงยาย ไปพี่ไป เอาจั่งซั่นล่ะนาง จ้า หลังจากทั้งสองได้ตกลงกันแล้ว นายมานพนำเอากนิกาไปอยู่ที่บ้านของตน เพื่อให้เธอปรนนิบัติมารดาสืบต่อไป ก็มีนักข่าวกาละครั้งนั้น อันแม่ใหญ่เอ้ย ถ้าตั้งแต่ข้อยได้ตกลงปลงใจมาอยู่นำอ้ายมานพกับแม่ย่าข้อยยาย อันแม่ย่าข้อยบ่ตายบ่สร่างบ่หยัง นั่งจ่มตั้งแต่ให้ข้อยยาย ตื่นขึ้นมายามใดก็มีแต่จ่ม จ่ม จ่ม จ่มปานพ่อปานแม่ บ่เคยจ่มให้คนหนึ่งจั่งใด เดี๋ยวบ่ไปคิดในใจสะดอกเป็นใหญ่ ข้อยก็ว่าบ่ได้ย้อนว่ามักลูกชายเขาซะเด้ยาย หาลางเทื่อหาลางทีข้อยเหยียบคอลงจ่มพื้นดินอยู่ดอก แต่ข้อยก็เฮ็ดบ่ได้ แนวใดว่าสติ ย้านเขาเว้าพื้น ย้านเขาซ่าซะเด้ยาย บัดนี้เอาข้อยเข้ามานามสกุลเจ้าของแล้วยายเอ้ย กนิกา อีแม่เฮานั่นบ่โดนดอก อีกปี 2 ปีก็สิมักม้วยดอก เจ้าถ้านั่งคองมูลนั่นเปียง ห้าแล้วยาย บ่แม่น 5 มื้อเด้ 5 ปีแล้วยาย ข้อยมาอยู่นี่บ้านใกล้ชิดติดกัน เขาติดโควิดตายไปห้วยห้าแล้ว โอ้ย ย่าข้อยนี่มันจักมันกินหยัง กินกูพ่อกูแม่มันหยังมาหยังมายืนคักแท้นี่แม่ใหญ่เอ้ย ไอ้เดียวจะข้อยก็บ่ได้ยินยายเอ้ย เพราะว่าส่ำนั้นล่ะยาย มื้อนี้ผัวข้อยบ่อยู่ซั่นเด้ บ่อยู่บ้านบ่อยู่ซ่อง โอกาสยามดีซะละยายเอ้ย ปล่อยให้คนตาบอดกับคนตาดีอยู่เฮือนมันสิเหลือเหรอ มึงลองเบิ่งแล้วกับกู บัดทีนี้ยาย ข้อยคิดไว้ในอกในใจ ข้อยคิดแผนมาตั้งแต่ป้าขานามสกุลในผัวข้อยแล้ว จั่งซี้ ข้อยสิเฮ็ดจั่งซี้ยาย ข้อยสิฟ้าวแล่นเข้าไปในเฮือนในซาน จานได้ดีจานได้งาม ข้อยสิเจิดเวินเจิดเวินเจิดเวินออกมานอกเฮือนนอกซานยายเอ้ย ผืนได้ดีผืนได้งาม ผ้าจั่งซี้ผืนได้ดีผืนได้งาม ในเฮือนในซานจั่งซี้ ข้อยก็สิรื้อออกมาเบิด เลี้ยงเป็ดเลี้ยงไก่ไว้ในเฮือนในซาน เอิกเอิกเอิกเข้าไปให้มันขี้ใส่เฮือนข้อยยาย พ่อผัวกลับมาสิหาว่าย่าน่ะเป็นคนเฮ็ดซะเด้ยายเอ้ย สาปนกิจกนิกาไปว่ากนิกาหญิงมาร ด้วยสันดานที่ไม่เคยกลัวใคร แม้จะได้สามีแล้วก็ไม่แคล้วที่จะโกง คอยยุยงสามีหาวิธีทำลายย่าอยู่ต่อมา ณ วันหนึ่ง ขณะที่สามีไม่อยู่บ้านไปทำงานกสิกรรม นางจึงนำข้าวของมาทิ้งขว้างไว้เต็มบ้านตามนอกชานและในครัว เวลาผัวกลับมาจะหาว่าย่าเป็นคนทำ จะเป็นกรรมก็ช่างมัน ขอต่อฉันได้ทำลายแม่ของนายสามีก็มีนักกาละครั้งนั้น นี่มาย้อนกล่าวถึงนายมานพ นับตั้งแต่ได้ภรรยามาเขาตั้งหน้าทำแต่งาน เมื่อเสร็จการกลับจากนาถึงเคหาที่เคยอยู่ใจหดหู่เมื่อยามมอง เห็นข้าวของกระจัดกระจาย จึงพูดขู่ซึ่งศรีภรรยาของตนออกไปว่า กา กาเอ้ย จ้า กำลังกินนมอยู่ มันเศร้านมไม่ติด มาจากไหนคุณพี่ มันเป็นหยังก็ขึ้นมามีวันพระวันศีลเดี๋ยว ก็จะมาส่งให้แท้ ก็มาจากไฮ่จากนาดอกติ ผู้ใดมาหาเกียรติไก่เกียรติกาทั้งเงินทั้งสั้น ผู้ใดมาเกียรติไก่เกียรติกา จักข้าวสารข้าวเปียกพริกเขือเกลือปลาร้าจักสาดจักหมอนจักถ้วยจักซ้ำ โอ้ย พี่มานพเอ้ย กนิกาบ่อยากเว้าหางแม่เงาพันมาแง่ บ่อยากเว้าแท้ๆ หางแง่มันแง่มากคุณพี่เอ้ย กนิกาเก็บยามือสู่หญ้าบ่มีว่า เอ๊ะ คำใดๆ แล้วก็ถิ่มแล้วก็โยนแล้วก็ขว้างก็จิไปดังเดียวแม่เจ้าคุณนะพี่ ผมว่าใจขาดตายนั่นนะ เว้าใหม่มึงกันน่ะ กูฟังบ่ทันมึงหั่นนี่นะ ฟังบ่ทันแนวใด พี่เอ้ย กนิกาเก็บแล้วเก็บอีก เมี้ยนแล้วเมี้ยนอีก กนิกาบ่สู้ย่าดอก กนิกานี่ตัวทุนย่าคือหยังนี่ ย่าลาวก็บ่เฮ็ดตามใจกนิกา ลาวซังกนิกาหรือว่าจั่งใดนี่ล่ะคุณพี่ เว้าอยู่นี่แม่เดี๋ยวผู้เฮ็ดผู้ทำ ก็แม่แต่นั่นล่ะเป็นผู้เฮ็ดพี่เอ้ย กนิกาเก็บแล้วเก็บอีก เมี้ยนแล้วเมี้ยนอีกอยู่พี่ เจ้าบ่ต้องปากต่อไปอยู่ซื่อ เดี๋ยวอ้ายสิจัดการเอง จ้า ไปทางไหนล่ะ บอส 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 ได้บอส เสียงผู้ใด เสียงมานพติลูก เสียงข่อยนี่ละ เจ้ายังถึงบ่มีวันพระวันศีลแท้ วังหันคือจังได้ยินเสียง แต่กลับมาจากไฮ่จากนา ผันคือได้ยินเสียงเว้ากับเมีย หันคราวหนึ่งจะได้จังหงหันพันของมาเอิ้นใส่แม่จังสั่น เดี๋ยวเนี่ยลูก แม่นพากันมีเรื่องอีหยังน้อ ลูกไพร่เขามาอยู่เฮียนนำหลายฟ้าหลายปีแล้ว เขามาเอาอกเอาใจแทนที่สิฮักสิหอมเขาก็บ่ กูเลี้ยงใส่กันมันเป็นแม่มันหยังก็บ่ถือกัน บัดนี้แม่เหรอ ลูกหลา ตนโตเจ้าจังได้จังเว้าคำนั้นเดียวเนี่ย คำเพลง แม่คือจังบ่เคยสอนเจ้าจักเทื่อ ยำข้าวป้อนใส่ปากคำใด แม่บ่เคยเว้าใส่คำเขาว่าใหญ่ขึ้นมาแล้วให้ฟังเมียถิ่มแม่ ให้ด่าแม่ แม่ก็บ่เคยเว้าเคยว่า แม่คือบ่ได้ไปเฮ็ดอีหยังจักเทื่อลูก แม่ตะนั่งเคี้ยวตะหมากอยู่นี่ เจ้าบ่ต้องมาแก้ตัวเขาเลยคำนี้ เขาหาเขามาอยู่ให้กินแซ่บปานใดเจ้าก็จ่มว่าบ่แซ่บ จางปานใดเค็ม เค็มปานใดก็ว่าจาง เขาเขานึ่งให้กินอ่อนปานใดเจ้าก็จ่มว่าแข็งตัว เอาเลยพี่ ปันแกงคูนน่ะสิแตกแดกหาลงไปเปียง เอาเลยพี่ กูสิไปตัดต้นน้ำแกงมาให้แม่มันเจ้ายังบ่ยวนหมู่เที่ยวหมาก เอาเลยพี่ อันอีหนูสิงตาสวดเมียเจ้านั่นที่มันว่าแม่เป็นคนเฮ็ด แม่นเขาว่าเจ้านั่นล่ะเดี๋ยวนี้น่ะ เอาเลยพี่ เอาเลย นี่ล่ะเนาะ เขาว่าซาตาตกวางคิว ปีนี้เพิ่งเจ้าของแท้เนาะ บัดนี้เนาะ ประตูหน้าต่างมันอยู่หม่องใดล่ะแม่ใหญ่ จะได้ค่อยสิค้ำไปถือบัดนี้ มานพเอ้ย เว้าจังเว้าเจ้าก็ฟังเมียคักเนาะ อันทองคำกับทองเกตทองใดดีสิทรงค่า เปรียบระหว่างมารดากับเมียเจ้าเบิ่งแล้ว อันใดล่ะเป็นสิ่งปลอม ลูกชายข่อยก็จะแม่นสายยุ่งบ่ดี สรุปสายยุ่ง ไปสะอ่อน ลูกชายข่อยก็อ้วนอยู่ดีกินดี อีลูกไผมันทอดสิ้นหมูจะเชียร์บ่บุกไปว่า น้องมันมีเลี้ยงกับคนเที่ยงก็ เก็บเอาหญ้าเมี่ยงเอาน่ะเปียง เจ้าของกินกะปากอยากอยู่กะท้องน่ะก็เก็บเอาแต่เปียงหญ้า เอากะสิว่าก่อนนี่แล้วกะสิสรุปลงดอกแม่ใหญ่ หลาเจ้าเอิ้นวิญญาณให้เพิ่นเด้อหลา นี่เอวบัดนี้ นานี่ละเได้ยินคำลูกสายกล่าว เมียใหญ่เอ้ย จังเมียเจ็บปวดร้าว ฟังปานคำว่าใส่อ่อนเอ้ย ลูกสายดามันดาตนส่วนหนึ่งจะได้สิ้นโอ้ฟาดบางเพ็ญบอก ลาสากระจายเอินมาหลงภาพกลางวันเอิน เป็นไห้ร้อนน้ำตาไหลอาบน้ำเปียกบ่มีมือสิสวงเอา ยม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  โอ้ ตาไหลหลั่งลอย ฟังใจลอยกว่าลอย ฟังสายนั้นก็เห็นว่าคำก่อน คำยังสอนบทของหรือจังคือ โดดไปโดด เมียใหญ่เอ้ย นี่ละเด้อ ตัวเอ้ย อันโต พวกเอ้ย เอาตาบ่ดี คือไผย้อนมือ คิดต่อลูกของเจ้าของ คิดต่อลูกของเจ้าของเอ้ย มันกับพรเด้อสามี มีเมียแล้วเสือแต่เมียเอ้ย นะ นี่ละเด้อ เอิ้นว่าเห็นตอนไข่ดีกว่าเนื้อ เห็นไข่เนื้อดีกว่าหนัง เห็นบวกวังที่ควายนอน ดีกว่าหนองที่ฟังคงเอ้ย โอ้ย มาหลงกว่าหมาบ้านเนี่ย โบราณจาบอกผิดไป สาธุลูกหลาน ยายบ่ต้องนั่งก็ได้ ยืนเอาก็ได้ ครับ โยมเอ๋ย โยม สาธุ สาธุ โบราณเพิ่นว่าไว้ พระมาหลงกว่าหมาบ้าน โบราณจาบอกผิดไป พวกเมายศย่อมลืมตาย พวกเมากายลืมเมียเลี้ยง โบราณเอาได้ว่ามาเอ้ย นะ นี่ละเด้อ แม่นสิลืมอีหยังก็ตามสร้าง ลูกชายลืมแม่เลี้ยง เอ้ย สิพบประสบเห็นเด้อ เวรอีหยังดอกเด้อนอ จังแม่นกรรมดอกนำกิน ลวงไปผีมันหาเรื่องเอ้ย เครื่องหัวใจเครียดให้ยังเอ้ย ละจังแม่นเสียเด้อ น้ำตาบ่มี มือเสียสวงแล้ว จังแม่นเสียเด้อน้ำตา อยู่สู่บ้านสู่มือ บ่มีแล้วสิสวงอาย ลูกสาวด่าแล้วกะอาย พร้อมเว้าว่าดอกจากกัน ปานสอนแพงเด้อ ดวงใจได้กะวันตะอ่อนปู โอ้ น้องแพงทำก่อนเดิม บ่ยอมฟังมารดา มีแต่อายแล้วกะคู่ น้องอยู่ความบ่ซ้อมสิ่งเนื้อกันเบิ่งแล้วนะ ลูกเมียเอิ้นจังแม่นสวดเทศเทศเหี่ยว เห็นเมียกลายเป็นหมา เมาตันหา จนลืมคนบอดเทศคนดอกยองยองเอง ลูกทำเอิ้นให้ลูกการจนถึงมอง ให้ลูกร้องจนถึงแนว อย่าเมาเอาแต่ทางเมียคิด หักหักดอกเบิ่งเนียน อย่าสามีตั้งแต่หาย เอาความไปแต่ฝ่ายเดียว เดี๋ยวเลยนอน เจ้าผู้เดียวนั้นใบอ้อย มาเดียวก็จะเป็นคนเดียวพวกเดียวกัน เที่ยวเอ้ยนอ โอ้ เจ้าผู้เที่ยวนอใบอ้อย แม่เอิ้นกอด แม่เอิ้นอ้อย ตั้งแต่น้อยทุกเช้า ทำเงินได้เมียมั่งเป็นอย่างนอก ยังได้พาดอกเมียยามเงิน เห็นแม่เป็นขี้ข้า หาทางเบาโอ้บ่เศร้า เรื่องเองคิดว่าสิเพิ่งดอกโลกเต่า อาศัยเพิ่งดอกกินเฮียง เมียนี่ฮักปานแตง เมียนี่แพงปานตา เพิ่งดาตีกับเพียงไห้ เมียนี่ฮักลูกชายหลาย ตั้งแต่ยามเรียนเรียงเงิน บัดยามเพิดดอกอ้อยเทียม สาธุ อีแม่ยืนเอาโลด โอ้ย บทงาม สาธุ ดอกอ้อยเพียงเทิงสองเบื้องแล้วอวดเจง กูไปขี่กลับมาได้ 2 วันแล้ววิทย์เนี่ย ความเป็นถึงเป็นเบงบ่ยำเองบ่ก่อยสำเนียงบ่อยบ่ย้อนยำ เสียดายเด้ เสียดายเขาและน้ำอีกเลือดเลือดที่เคยเสีย นอยมนอเจ้าฟังเอดอกโยนี่ เจ้ากะคงสิคือไป เสียดายเด้ เสียดาย เพียงน้อเลือดเนื้อ เสียดาย เอาดอกแลน้ำอีกเลือดเนื้อที่เคยเสียนะ เสียดายเกลือ เสียดายพริก พอเงือภาพแพ้แต่ทางกิน หากคืนใดนอดีดี เมียกากเอินยงมวน เอินได้เอินเอินได้ควร แม่กะมอบให้ลูกชาย จงมันจะส่งหน้าหนาน้ำจะเป็นอย่างนี้เนี่ย ส่งยังไม่ได้เรียนเลย มันโยมทางสมพวงของเจ้าปล่อยไว้ให้มันจะนั่งเจ้าเป็นประมาณ 5 โมง โอ้ย มอบให้มือตลอดเจียง บอกเออที่ตันนี้เดียวกระตาไปสมานอย ไป ให้ยืนยามเจ้ายังเถียงเฒ่าแซมมี โอ้ย นี่ล่ะเด้อ เหลือใจเด้อ ความโบราณเพิ่นบอกว่า ท่านแม่นลูกผู้เลี้ยง บ่คิดเห็นพระคุณแม่ผู้เพิ่นเลี้ยง กะตายเอง เจ้าธรรมานั่นล่ะเด้อ กำเอ่ยว่าเวร นั่นเอง เรื่องนี้บ่ต้องสรุปอิหยังยากดอกนี่นะ เพราะว่าถือว่าเป็นธรรมะแต่เก่าแต่ก่อน แต่ก็กะเหลืออกเหลือใจอยู่ดอก บ่สมกับสิ้นตอนหนาปลาตอนใหญ่เลี้ยงมาเนาะ นอนสะเดิดสะดุ้งกะเอิ้นปู่เขาขวัญ ก็เดิกสมควรอยู่นมกะได้จมมันกินจูดก็มันจะบ่คิดจะถูก บัดนี้กะสิมอบสัญญาณไมค์ให้แด่พระอาจารย์แซมมีซอยผู้เฒ่า เอามาพี่นก เอาเข้ามาเอิ้นพี่เอิ้นน้องเขาเข้ามาบัดนี้